ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាក្នុងគម្ពីរព្រះអត្ថកថាចូលៈសកលុទេយិសោតមជ្ឈមនិកាយមជ្ឈមបណ្ណាសិកៈហ្នឹងចូលៈសកលុទេយិសោតហ្នឹងមានការសម្ដែងក្នុងប្រសូតហ្នឹងលែងឆ្ងាយណាស់ព្រះអង្គទ្រង់គង់នៅវត្តដេលវ័នជាកលន្តកៈនិរិយបស្ថានចិត្តក្រំរាជក្រឹសព្រះអង្គដែលយាងទៅបណ្ឌបាទក្នុងក្រំរាជក្រឹសហ្នឹងនៅព្រឹកព្រះអង្គចូលទៅកាន់អារាមរបស់ព្រះទាជក់ដែលអារាមរបស់ព្រះទាជក់ហ្នឹងតាំងនៅក្នុងមរនិរិយបស្ថានជាកន្លែងដែលឲ្យចំណីដល់សត្វកងោកព្រះអង្គចូលទៅហើយក៏បានជួបនឹងសកលទាយីណាហើយក៏បានសន្តានីណាចឹងសន្តានីដោយសកលទាយីនឹងសាកសួរបញ្ហាព្រះអង្គព្រះអង្គក៏សាកសួរមកវិញសន្តានីចុះឡើងរហូតធ្វើឲ្យសកលទាយីនឹងជ្រះថ្លាព្រះខ្លានឹងការវិសាជនីរបស់ព្រះដ៏មានរភារហូតដល់សំបព្វជាឧបសម្បទាណាចឹងសំបព្វជាឧបសម្បទាតែដល់ពេលសំហើយនឹងមិនតន់នឹងបានបព្វជាឧបសម្បទាផងពួកបរិស័ទរបស់គាត់ហ្នឹងហងវល់កតទូចតេសំកំឲ្យលោកអាចារ្យនឹងបួសក្នុងសំណាក់ព្រះសម្ដេចគោដំសំឲ្យនៅជាអាចារ្យរបស់យើងតទៅទៀតនឹងតែអញ្ចឹងទៅពួកគណៈដែលជាកូនសិស្សហ្នឹងធ្វើនៅសេចក្តីអន្តរាយឲ្យដល់សកលទាយីហ្នឹងមិនបានបួសអត់បានឧបសម្បទាអីទេហ្នឹងក៏មកអំពីរឿងទីវិរៈផងដែរក្នុងសាសនាព្រះសម្មាសម្ពុទ្ធកសបកុសលហ្នឹងសកលទាយីហ្នឹងបួសជាភិក្ខុហ្នឹងហើយក្នុងកាលនោះមានភិក្ខុជាសព្រះមចារីជាមិត្តសម្លាញ់នឹងឯងនឿយណាយនឹងព្រះមចារិយធម៌ហ្នឹងលោកចង់សឹកប្រាប់ទៅភិក្ខុជាសម្លាញ់ហ្នឹងថាខ្ញុំមិនណាចង់សឹកហ្នឹងលោកឯនោះដោយមានលោកភៈជាប់ចម្ពាក់នឹងជីវរនឹងបាបនឹកឃើញថាបើភិក្ខុជាសម្លាញ់ហ្នឹងសឹកទៅអញបានជីវរបានបាបនេះលោកភៈវាកើតឡើងអញ្ចឹងអញ្ចឹងទៅក៏និយាយបន្ថែមបណ្ដោយទៅថាសើអំពីការនៅគ្រប់គ្រងផ្ទះដោយប្រការផ្សេងផ្សេងយ៉ាងនេះចំណុចអញ្ចឹងទៅវិខោនឹងលោកក៏សឹកទៅបានជីវរបានបាតអីហ្នឹងអញ្ចឹងក៏មានទីវេរៀរហូតមកដល់បានជួបនឹងព្រះសម្មាសម្ពុទ្ធដល់កំតែមានទីវេរៀហ្នឹងលោកត្រូវបានបួសហើយណាហ្នឹងដល់វាមានអន្តរាយកើតឡើងអញ្ចឹងប៉ុន្តែព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់ជ្រាបណាព្រះអង្គមិនបានស្ថាបនាភិក្ខុណាឲ្យជាកំពូលលើភិក្ខុទាំងឡាយផ្នែកខាងមេត្តាវិហារីនៅដោយមេត្តាគឺអត់មានស្ថាបនាភិក្ខុអង្គណាទេណាដែលព្រះអង្គទ្រង់ជ្រាបថាសកលទេយីនេះតើទៅអនាគតនឹងបានបួសជាភិក្ខុក្នុងរជ្ជកាលនៃព្រះបាទធម្មសោកមានតនាមថាអសុគតធេរៈលោកនៅក្នុងព្រៃមានមេត្តាចាប់ខ្សែទៅសម្បីតែសត្វដែលនៅជុំវិញខ្លួនលោកហ្នឹងប្រមាណជាមយោជុំវិញអីហ្នឹងអត់បៀតបៀនគ្នាទេសត្វខ្លាសត្វអីអត់មានបៀតបៀនខំរឹកខំអីទេគឺដោយអំណាចមេត្តានុភាពរបស់ព្រះអសុគតធេរៈណាព្រះអសុគតធេរៈហ្នឹងឯងគឺសកលទេយីនេះនឹងដល់អស់កម្មពីវរៈទៅព្រះអង្គប្រតិទានទៅបានជាង200ឆ្នាំហ្នឹងបានកើតនៅក្នុងចម្ពោះទ្វីបកដែលហ្នឹងឯងហើយបានបួសបានជាព្រះរហន្តកម្ពូលខាងមេត្តាណាចឹងហ្នឹងហើយនៅក្នុងព្រះអត្ថកថាចូលៈសុចូលៈសកលទាយីសោតហ្នឹងនៅក្នុងប្រសូតហ្នឹងមានសម្ដែងត្រង់តកតងពីរឿងមួយដែលណាសកលទេយីនឹងមិនអាចដើម្បីនឹងឃើញអ្វីៗទេសំបីតែពួក
บิษาเลงทุลีได้บิษาจะตะลักได้ทุลีได้นั่งกับอาเชิญพองบานนู้บานเปรียตกระทานเปรียตกระทานนั่งเป็นยลปีเปียธาผู้บิษาจะได้ผู้เยะผู้ประเดได้การทำปีสมเอากระดกนู้นั่งบานสมได้เปรียตกระทานนั่งสมได้อันปีขนมตีครองอนุเรียแทะนั่งนั่งอนุเรียแทะนั่งได้โคปารามนั่งเองเมียนประจังหลักกองในนกนำการน้องเมียนเมียนเยอะเยอะนั่นคือการนึกนำกำเนิดได้ได้สมอกรกสวายกรกบัสสมอกรกบริโภคบานตกโกนตีเนี่ยในดังคล้องเชียววัดโพปารามนั่งในไอ้ครูนายโจจะนำกรงสวายกรกจำในอาหารสอยมองสมอกรกเซนเซนในบริโภคให้นั่งยืมมาไอ้โกนจังตีเนี่ยในดังคล้องเชียววัดโพปารามบานประเทศโลกในมวลเจนทีวัดนั่งมาโกนอ่ะมาดูนั่งเองประดำไอ้โลกนั่งเองปรับมาได้ไอ้ฉับมาบานไอ้ก็ฉับโยมาโปรโกนในนักเรียนนะบานประเทศโลกถ้าเอาออกมาเมื่อมาได้เนี่ยเองเคยยังไม่เจอบานโกนอ่ะมาดูนั่งหดรึทนำแต่โลกตัวโยมาไอ้เคยอ่ะมาดูโลกโจทย์ขนมกรองโลกเคยอ่ะมาดูชราเอ็นปอนนะเต้นในขนมนั้นกลมกลมแต่ดาตามเพลย์ชะล้อหล่อขนมที่ขมอกโรคจำได้สไลน์โรคอาหารสไลน์มองบริโภคนั่งกับบ้านเคยมาได้ดังไอ้ตามและขณะได้โกนดังบ้านปรับให้กับบ้านปรับใจถ้าโกนปรับไอ้ฉับใจโกนนึกเคลียร์คลังนะแสดงจะให้ขนมพวกไอ้มาดูให้เยอะนั่งกับบ้านซูมาถ้าหลงจักรไม่บ้านเคยยังมันนะบ้านถ้าโกนไอ้เอารึขนมนั่งมาก็ได้เป็นห้างแต่นั้นยะนั้นก็คว้าโยปีได้ประเทศละก็เป็นเดิมแล้วก็ชอบบานเคยเดิมน่ะนั้นเรื่องไรเดิมสมัยในขนมเปรียตกระทะโจละสะกอดอุตเตยโสดนั้นนั้นแก่โต้งนั้นโทปารามนั้นโทปารามในสมัยที่สมัยนั้นเรียนบรรจบเปรียเทียบสำคัญน่ะฉันดองกับทางสนามหรือว่าเปรียธรรมเนียมเพี้ยได้สมัยสามเณรนั้นบานนิมนต์ตายฤทธเจอโยกันไปทานตายแบบตั้งมาแล้วจนส่งไปเป็นโยมาเป็นเจ้าหมดหนึ่งเป็นเจ้าบานสมใจตาได้หาตามกาได้เปรอะองตรงอภิษฐานตกหมดหนึ่งก็องกระไรเตียนนะที่โปรเพรสมัยสามกฎใบองมลมลคือประกาศตกสันโทประเจ้านาเกมโนประกาศสปะนั้นสัตตเนียนสัตตเนียนเครื่องได้หาทาเชียบอระโพกระจายใบเนาะใบได้เปรอะองบานปราตราประกาศตกสันโทองบานประเทศในประธรรมกรบานก่อสร้างประจัดได้กลายโคปารามนั่งประเจ้านาเกิดมโนองประเทศวัดควรจึงเกะประกาศสปะประเทศในอุตกะสาดดอกสำหรับสรองจักนกบานก่อสร้างประจัดได้กลายโคปารามนั่งเปรตสมัยสามกุศลรมครูก็องรายเยี่ยงเตยฤติใบก็องกงโจนิโรธสมัยบัดกลายดำโพธิปรักกลายโทปารามลายมหาจัดได้กลายปริสทบกายานได้ปัญญาก็อังมันบานตะเตียนเอาไว้ขนมสมัยนั่งเตดังฉันบานตะอังอัตถานไอ้ประเทศสำคัญเพราะประเดออังนั่งเองบานประเดสถานในขนมโทปารามนั่งเองไอ้มุ่นนั่งประเดสถานบานสมัยในปาริหานั่งในโทปารามนั้นในปริศทบในเมียนดาวสับไงเดินนะปริศทบนั่นในสับไงนั่งกดบริจัดเตยมันรู้ตีกลายนั่งไงมันบานเตยกลายไอ้เซ็งกระนั้นเกจกาตุสนาธรรมดาไอ้มันจะสำคัญไอ้มันบานเตยเม้นแต่กลายโคปารามนั่งสำคัญเนี่ยดับน้ำคือตุสกอลกลายนั่งฉบับนั่งเมียนตีเลียนจุ่มเป็นรับปฏิเสธนะยำกระนั้นสมากระบาลประเจสันทองแดงเจสันจุ่มเป็นโทปารามนั้นนะให้ในปีทางมกประสิทธิ์นั้นก็เมียนกาต่อสางเจกันไล่มวยให้เมียนประปุตปะอิมามวยอ่องทองต่อสางสมัยคราวอิมาดะในปีทางมกโทปารามนั้นนะโทปารามนั้นในปีทางเชิงประปุติปรักเด่นนะปฏิปักษ์นั้นในขนมเมฆวันได้เกิดสูตรอดเชียนแบบปฏิเชียแบบบาเตเรียนนำไปแยกแต่ฉะนั้นในขนมอดเชียนนั้นเท่าปาร้ามก็ในขนมอดเชียนเมฆวันนั้นได้
มันช่างง่ายจริงที่กลายเป็นปกติประเทศในปกติประเทศนั้นเติมปีคางเชิงเชียงคางเกิดไอซานปกติประเทศประมาณเจี๊ยแปดสิบเมตรมันจะมันจะช่างง่ายเจ๊ในในขบายนั่นเจ๊นั้นเมียนเมียนประสาทจากมุ้ยซอยแต่ซอยเจ๊คือโลหะประสาทเนี่ยน่ะโลหะประสาทคือประสาทมันก่อสร้างที่โลหะน่ะนั่งนั่งได้ก่อสร้างนั่งคือประบาดตุถะเกียรมณีอภัยจังหรือบ่ประบาดเตวีนำไปยะเตชะน่ะก่อสร้างโลหะประสาทนั้นถวายดอลปฏิขอสองกวงในทองแดงชีมหาฤทธิ์เรียนนั่งโลหะประสาทเป็นใจสับไงในซอยได้จะซอยเต้ตามประวัติศาสตร์จะซอยนั่งรับอะไรก็น้องได้ดูระนกในเป็นแต่หนึ่งอันเป็นแต่กลายมาเป็นบานเลิกเป็นโชว์เป็นโชว์เป็นโชว์แต่ในซอลในซอลนั้นได้โลหะประสาทนั้นนะโลหะประสาทสมัยกุฏิเก้าคือประสาทระบบอุบาสิกาวิสาขาในวัดจิตในขนมครองสาวไทยในปีทางการครองสาวไทยนั้นครองสาวไทยเรียนวัดเจตปุ้นให้นางปกเปรามนั้นปกเปรามคือโลหะประสาทก็สร้างที่โลหะปีชนเมียนมวยฟันบรรทุกก็เช่นฟันบรรทุกรับไปจองแล้วกองเนื้อตั้งแต่วัดตกเจรามนั้นอัดเมียนซอยสำนักไอ้เจกระนั้นทำในกระไรนั้นคือกระไรตกเจรามแต่สำนักไอ้อัดเมียนซอยเอาไปตั้งอาเจระบัดเตยนั้นโหกัดตรงตาบัดเทียนดาเปย์มวยนั้นตั้งอาเจระบัดเตยนั้นวิจุนคลังโหกัดวัดตกเจรามนั้นโหกัดนำโยใส่ใส่เด้ออันนี้อันนี้ในสารใส่ใจแต่โลหะประสาทในอนุเรียเทปุระนั้นมีในสารสสอนั่งนั่งให้พนองกุฏิจักรราชปมบุญร้อยห้าสับปมวยประกุฏิแรงเตียนเต้ปมบุญร้อยห้าสับปมวยฉน้ำนั่งนั่งโลหะประสาทนั่งเองประกุฏิโคสัจจาบานเตยแปรกุมปีปตรัยใบดอกอัมปีไซหละเพศาเนี่ยมาจีเมกะทะมาจีเมกะเทะเพศาโดยเพศาเยิงได้เรียนสับไงจีเมกะทะเมกะเทะเพศาเพศาไปเลยนะนั่นคือพระพุทธโคสัจจาได้ติดปลายปีไซหละเพศามาจีเมกะเทะเพศานั้นในโลหะประสาทนั้นการนั้นประสาทนั้นเป็นตอนปะใบไอ้เจ๊เรียนการเพื่อจับตุกเชียปีทีมวยสำคัญนะขนมใส่ลังกานั้นจับตุกทาเชียสังเกตยานีตีปมวยเด่นนะจับตัวเชื่อสังเกตยานีตีปมวยตัวสังเกตยานีตีพรำคือแบงจะรักอัศร์เชื่อใจละเพียรสานั้นดักนองสตราสวกเด็ดไอ้ตอนมาปลายปีใจละเพียรสามาจิเมตเพียรสาเนี่ยได้ประกวดโคตรจ้ารูปรวมนังที่เขาสังในนองอนุเรียเทปุระนั่งไอ้บานปลายมาจิเมตเพียรสาเพียรสาเนี่ยกูเมตเพียรในจิมปูทวีปนะไอ้นั่งการเงินนั้นสำคัญนะแต่สไลลังกาจับทาเชียฉัดทะสังเกยานีเกยานีที่ประมวยน่ะให้เนื้อปีขังเชิงเนื้อปีขังเชิงประโกติประทัยนั้นโลหะประสาทนั้นประมาณกะลักกะโลกันนั่นเด้คือสวรรค์เมริกาแก่ใจน่ะให้บานเตยปีขังเชิงสวรรค์เมริกาแก่ใจนั้นเตยบานโคปารามขังเชิงนั้นไปบุญรวยแม่เด้กันนั่นเด้เมื่อปีโทปารามาสวรรค์เมริกาจะได้นั้นเคยฉบับไอ้ในเปลนั้นเปลยุบพร้อมแกสมัยจิตดับเพลิงดับเพลิงนั้นเมื่อปีโทปารามาสวรรค์เมริกาจะได้นั้นสะอาดนะเมื่อแต่ว่าเคยเพลิงจังเลยคือน่ะเคยตัวไปจ่ายได้นั้นไอ้โดยจิตดมเพลิงมวยตัวสวรรค์เมริกาจะได้นั้นท่อมยังเกยไปจ่ายได้นั้นท่อมยังเกยเป็นกับปัวมาโดยมาพยฮัตน่ะทองเชียงเกย์ขนมลังกาน้องขนมใส่ลังกาน้องจัดได้น้องทองเชียงเกย์ประบาดตุถะเกียร์มันนี่อภัยน้องก่อสร้างบาดตุถะเกียร์มันนี่อภัยน้องก่อสร้างโลหะประสาทน้องพ้องก่อสร้างสวรรค์เมริกาจัดได้น้องพ้องแก่นน่ะบาดตุถะเกียร์มันนี่อภัยน้องเตยติดใจรบกประบาดเตเรนามิยะเตสะบาดเตเรนามิยะเตสะจับแล้วตรงเรียกน้องเป็นบานประมาณพ้องจูบเปรมเห็นกับเทระน้องขนมกุฏิกระจีร้อยสามประมวยนั่งให้ชาวได้บานไฟเสร็จน้ำบานไฟที่บังกุฏิได้นะบาดเตวีนำมาเยอะเตชะนั้นแต่ไปได้สันทิของทางตายแบบตั้งเดือนประโลกบานสนุกมาดองขนมจึงเกี่ยวกับเนื้อตีบุญนั่ง
สนามเกย์ยนีรับที่จมพูทวีปประเทศอินเดียนั่งเตะเบย์ดองให้สไลลังกานั้นจับเกย์สังเกย์ยนีตีมุ้ยปันแต่บารับกูปีประเทศอินเดียนั่งเตะพ้องเตะเกย์ตีบุญจมลุกมร้องจมลุกมร้องเกย์ยนีนั้นเธออยู่นั่งดับหายนะเกย์ยนีในโคปารามนั่งโคปารามนั่งจิตใจสังเกย์ยนีตีบุญเมียนเพรมเฮนเดเทระสาสูเปรฮาเรทะเปรียดถ้านั่งโลกิเปรียดหันนั่งเนศรกลางกาหนึ่งเปรียดเห็นโลกมวลตีเดียใจเปรียดถ้าโลกเนศลายปัตรายใจดอกนั่งนั่งไอเปรียดเตวีนำยาใจสานั่งโลกเนศตุนุกุมร่องเปรียดขอกซังเปรียดหันชราหนึ่งจันนั่งชราหนึ่งไอเปรียดเชี่ยโลกสายดีบานสายสับน้ำกระตุ้นปีรอยสามปมวยมาสายสับเคยหมันปีรอยจัดปมวยนั่งจังจันนะนั่นพี่เลยจับตัวมวยนะนั่นนั่งจำจุยโบกเนอะนั่นปีเลยสามตัวมวยสอยได้บานสายสักตะเจี๊ยบปีเลยจับตัวมวยสอยตีบังกดตื้อการเลยขนมทานตาบัดกันเมียนปริจีสอยได้ต่อต่อมาเมียนปุ่นเมื่อกันได้มาได้สอยคลาระโหดมาการสับตัวมวยขนาดนั่นตันตอบตีปริจีสอยตีบังกดตื้อนะเจ้าบานการสับตัวมวยขนาดนั่นบานเตยใจตำนอวงนั่งใจจะใจคือแบบบาดตุพะเกมันนี่อะไรนั่งเองตำดามติปุถุเมบานกรุกรองใส่เรศนั่งในสมัยเก่าได้แบบบาดตุพะเกมันนี่อะไรใส่เรศนั่งเองแบบบาดเตเวนามิยะเตชะได้เก่าจะเตวบทานตาบทตั้งนั่งเองบังเอาอันชัดดำไปมาเก่าเกมันนู่ดอยกำลังในบังในยันเช่นนึกบังเอาอันชัดดำไปเก่ามาเกมันนู่ปัตนาบูฮะมันเอาเตะไปลบบุหัดบานดังจังเตะจบเตะไปเตะไปลบแต่ในตาวัดตั้งบานแต่การสืบมวยชนะไหมจบเตะไปตาวัดตั้งแล้วแบบการในกองหลังการนั่งเองการจิตโกนจิตไทยบานอายุคนปีชนะบุหัดแต่เงาบุหัดกับบานจะเปรียหะหันเปรียนเปลี่ยนนะเนาะบาดเตะเวนำอย่าใจสั่นเปรียนเปลี่ยนนะน้องสมัยกับบาดตุถะเกมนี่อภัยจิตใจได้กลางครุกรองเรียกนั่งกับบาดตุถะเกมนี่อภัยนั่งสายเรียกบานแบบให้บุญชนะเต็มน่ะนังโบกมาจ้ะนะตีเลยสามกับมวยโบกหนังใส่สัตว์โบกหนังไก่กับมวยโบกนั่งแบบไพ่บุญนั่งสวรรค์มีระกะจัดใดนั่งก่อสร้างชิดรวยอ่ะนั่งประบาดตุพะเกมนี่อ่ะไพ่สาวตีบังกวดนั่งสวรรค์มีระกะจัดใดนั่งชิดรวยอ่ะนั่งเมียนรูปถอดนะเจ้าน่ะถอดน่ะประดับไอ้เมียนรูปนั่งวิดีโอไอ้ก็เมียนได้ใจใจนั่งในโหดดาวกับไงนะบรรจบเรศไรเราจะเทศจุดไหนที่ผมใบเดียนขนมเป๊ะได้ตนเรียมใจเรศไรเราจะเทศนั่งมันผมใบจุดไหนนะได้ยินฟังสดับอะไรมั้งครับผมใบจุดไหนจุดไหนที่ผมใบนั่งตะบานตะเรียมมาเคลียมตีเนื้อไอ้ขนมเรศโทบได้บรรจบเรศไรเราจะเทศในเรียมมาเคลียมนั่งนะตึกนั่งบานบรรทัดใจใจนั่งเวรลุ่มเรื่องใจนะกลายมาแล้วเราลงเราเลงไปเราประเพียดต้องเละโจลจากน้องสมบัติเองเละโจลจากน้องสมบัติปุ่นเนี่ยปังเชยกะเนี่ยนำโยเตตกนักน้องทานผีพบเนี่ยตกน้องทานผีพบเนี่ยโดยเชี่ยนักทานผีพบเนี่ยไปย้ายไปทางเรียนมาเคลียร์นั่งเนี่ยโยเตดาเต้ก่อสร้างสวรรค์เนี่ยเลยกะแก่ใดเนี่ยเองน้องการน้องเปรียรหันมืออังกฤษเนียมเปรียอันเตะกุตตะเทระคือเจตเทียนเป็นเจ้ากระทำมาศิลาเปรียอันเตะกุตตะเทระนั่งเองให้จับใจเอาที่เขาสังรูปรวมนังการก่อสร้างไปจัดใดนั่งเองผมนะในจุ่มเวงนั่งเลียนตีเลียนตีเลียนสำหรับดาวเตะสันเดินนั่งกระนั้นถึงบาดนั่งถึงอักเนี่ยได้เตานั่งเตาเปลืองลมเช็ดเช็ดเช็ดเงียบใจเงียบใจให้ไอ้เกย์ที่มกนั่งกับบานอยู่จะบอกให้เจ็ดสรุนะนะบานเนี่ยตวงกุฏักนาบุญเวทไปโบเชียกลายนั่งดักที่มกแต่ใดตีจองนักตีดังเวทเงามาได้เอาเตยจมูกตัดออกพองบานตัดออกพองไฟกาพองนั่งไอ้ทางดอกไม้ที่เชื่อมันเกิดในเกย์นั่งอยู่กับบานชูนในตีขวดกวาดพองไอ้ตัวแก่ใดนั่งแก่เปลี่ยนกาแดงทางเกย์ที่ประเทศกันแต่เทระเดบานจับใจก่อสร้างนั่งเองบานจับเอ้ยสร้างมันเองมืออังที่เปรียรหันนะ
ชั่วสาวลึกตระสามเณรเดิมตะโยประเทียบที่ดีพบเนี่ยนั่นน่ะน่ะสาวลึกตระสามเณรนั่งบานเตยรับเนื้อตะเทียบสมปีสบัดเนี่ยมาตึงเจกะเนี่ยตะเรียกนั่งบานตะเทียบนั่งโยมาเป็นเจ้าในขนมสวรรค์เนี่ยกะจะได้นั่งเองน่ะในสักไงนั่งน่ะขนมสวรรค์เนี่ยกะจะได้นั่งในปีข้างเจิงพระโพธิพระกลาโลน่ะในปีข้างขบงโทปารามมันดอกลักขโลเต้เมื่อมาบักที่โทปารามแบบไปเติมสวรรค์เนื้อกะเจ็ดใดให้บานนอนเที่ยวมาโทปารามแบบไปโทปารามเมื่อมาสวรรค์เนื้อกะเจ็ดใดเคยกูไอชิระคลานะเคยจำใจให้บานดังเรื่องบรรจบประเสริฐในประเทศบานไอจังเต้เนี่ยเนี่ยแต่บนชานชานะแต่บนชานชานะในเต้ได้ก็สร้างอัตตันรู้เจ็ดวงตรีไอเรียกเอาให้ขัดกล่าวมูลแล้วยังขัดกล่าวมูลหนึ่งในประเทศไทยใช่นะนครตะทอมนั่นเองนครตะทอมนั่นเลียนตะทอมมาแจกได้เรียงโดยสวรรค์มีกะแจกได้ยังทอมทอมแจกได้ในประเทศไทยนั่นก็ทอมได้ไอยังมาเดินตามไปประเทศสิริลังกานั่นก็โจยไปเจอแต่ละใครเคยจองจงพุทธศาสนาได้ตรอกแม่เองไอ้เจอได้จุมวิ่งมันได้ตัวอัดเคยตัวมุกไปจะได้ก็ทมก็เคยจะไงเวรไงเวรรู้ตัวเวรมุกไอ้ส่วนไอ้แต่ได้มันทมไอ้ในสลาตัวจุมวิ่งจะได้นั่งนิ่งเยอะจะได้น้องไปใครนครแต่ทมนะจ๊ะคือเคยก็จะตรอกแม่หรือเปล่าจ๊ะต่อมือแล้วก็เป็นไรมือนะสักครั้งเยอะก็จะเรียกใจแรงไอ้ตรอกแม่หรือเปล่านั่งในละครแต่ทำไปจัดใดยังโดยสวรรค์เนี่ยละกะจัดใดยังทมแต่ทมนะเพื่อไม่มีใจที่สวรรค์เนี่ยละกะจัดใดเป็นมาลองนะใจที่สวรรค์เนี่ยละกะจัดใดได้บาปตุถะเกี่ยมในนี้อภัยนั่งบาปตุถะเกี่ยมในนี้อภัยนั่งเพื่ออัตตันรู้ตรัสตรงเตรรู้รู้ตรงเตรแต่อัตตันตันโบกโบกตีขังไกรเนาะอัตตันตันโบกเลยนั่งอัตตันตันโบกจังใจก็เปียกคลังเปียกคลังใช่แต่นั่งเสด็จพระโอนเจ้าพระโอนนั่งเอามาบานสบายติดหักเกี่ยมในนี้อย่าเพยนั่งประดำใช่เรื่องราวเซ็งๆดำใช่ดำไปไอ้ก่อสร้างไอ้สระแบบสะเทือนแต่จะเปลี่ยนแต่จะเนี่ยตัวไอ้สระทางกลายมาเด็กไปใส่ได้เป็นตับที่สบายติดหักเกี่ยมในนี้อย่าเพยนะแต่ในเตยนั่งเองตรีเชียพระโอนนั่งบานยกสมปวดซอรุ่มไปแจกใจนั่งดังใดเอาจากบองบางเคิงรุมให้บางริจำโบกบักรักษณะเซิงเอาจากบองบางเคิงจากบองอับเปียกครั้งนะบางนำโยกเตยชิดสวรรค์เมลกะแจดใดหนึ่งเองตุ้มอับเปียกหนึ่งมาค้างสวรรค์เมลกะแจดใดมาค้างโลหะประสาทแต่องบางจากไอ้ก่อสร้างนั้นนะในเตยนั้นให้เรียนประวัติเรื่องราวระบบประวัติตุถะเกี่ยมในนี้อาเพย์ยังกันนั้นยังบ้านสัมแดงยังกันนั้นยังบ้านสัมแดงยังกันนั้นยังบ้านสัมแดงยังกันนั้นยังเนียงขยมทรงอแปรกลนังอกลจมปูกาตุสนา